พวกวาทกรรมต่างๆ ว่าเลือกเกิดบ่ได้ อันนี้มันเกิดมาแล้ว ก็เลยเว้าด้วยความน้อยอกน้อยใจซื่อๆ เนาะ แต่ว่าถ้านำธรรมะอันนี้เข้าไปพิจารณาแล้ว เฮาก็เลือกได้ตอนนี้แหละ เลือกสิบ่เกิดก็เลือกได้ตอนนี้ กระทำได้ตอนนี้เด้ แม่นบ่ล่ะ ถ้าสิเลือกสิเกิดเป็นหยังก็เลือกเกิดเอาตอนนี้ แต่ว่าต้อง บ่แม่นคิดเอาเด้ ต้องกระทำเอา จักว่าล่ะ อยากเป็นพระอรหันต์แบบใด เพิ่นก็มีหลักสูตร หรือว่ามีแนวทางสอนอยู่แล้ว ก็ไปศึกษาเอา แล้วก็บำเพ็ญเอา เพียรพยายามเฮ็ดเอาแบบนั้น แม่นบ่ซั่น อยากเป็นพระปัจเจก อยากเป็นพระพุทธเจ้า ก็เป็นได้เบิดนั่นแหละ เนี่ย เลือกได้ เลือกเกิดก็ได้ เลือกเป็นก็ได้ ขึ้นอยู่กับการกระทำเฮา หังบ่แม่นเลือกโดยการคิด จักว่าล่ะ มีแต่การกระทำทั้งเบิด จึงจะเป็นไปได้ คือพระพุทธเจ้าเฮา เพิ่นอยากเป็นพระพุทธเจ้า เพิ่นก็ไปศึกษาแนวทางกับพระพุทธเจ้าองค์ก่อน เฮ็ดจั่งใดสิได้เป็นพุทธเจ้า เพิ่นก็บอก บำเพ็ญบารมี 30 เด้อ ให้ทาน ทานธรรมดา อาหารจาระสัตว์โลก เครื่องนุ่งห่มที่อยู่อาศัย นี่เรียกว่าปารมีทาน นี่คือการสร้างกำลังใจโดยภายนอกซะก่อน เพื่อให้มันจิตใจเข้มแข็งขึ้น ให้ทานดวงตา ให้ทานตับ ทานปอด ทานเนื้อ ทานหนัง ทานเลือด นี่เป็นอุปปารมีเด้อ เป็นขั้นสอง แต่ว่าถึงที่สุดแล้ว มันก็ส่งกำลังใจเจ้าขึ้นไปอีก ให้เป็นปรมัตถบารมี แม้ชีวิตเจ้าก็สามารถให้สัตว์อื่นได้ แม่นบ่ล่ะ ซั่นตั๊ว คือพุทธเจ้าเฮาโดดลงให้เสือกินมื้อนี้ หั้นแหล้ว เอาชีวิตเจ้าของแลกกับนางกวางทอง เข้าใจบ่ล่ะ กวางมันสิตาย ไอ้กวางตัวมันท้อง เอากินผู้ขา นี่เอิ้นว่าปรมัตถทาน ทานชีวิตได้ จักบ่ล่ะ แล้วเพิ่นไปศึกษามาแนวนี้ เพิ่นก็เฮ็ดตามนั้นเด้ เพิ่นจั่งได้เนาะ แล้วสุดท้ายจนฮอดทานลูกทานเมียได้พุ้นแหล้ว เอาแม่ ตั้งแต่ตาค้อนรุ่นนี้แล้วก็บ่กล้าทานเด้นั่นเนาะ ตาค้อน ทำท่าอันกึ่งตึงมาซื่อเด้ อันเพิ่นชวนเมียเพิ่นมา มีแต่เล่นโทรศัพท์หลาย เนี่ย มึงเป็นจั่งใดมึงบาดนี่ ว่าเด้ ฮอดสี่แยกอันหม่องรถติดไฟแดง ฟ้าวเอาโทรศัพท์มากดเบิ่ง นั่นเห็นบ่ มึงนั่งไห้บ่ ซั่น แต่ของนี่เป็นทุกข์กว่าเขาอีก เรื่องซั่นแหล้ว เป็นห่วงกันเห็นบ่ ธรรมดาเด้ โอ้ มันบ่ธรรมดาเด้ เนาะ ทานไผก็สิเอาดอกว่า ตอนนี้ก็เลยมาเลยทานยาก อืดหืดอยู่ไผก็เลย โอ้ย ซั่นแหล้ว จักไผสิไปเอาแบบนั้นก็เลย แลกคุเขาก็บ่เอาเด้ นาฏศิลป์ แลกคุ จะเอาอยู่บ่เจ้า เจ้าจะเอาคุแลกเอาอยู่บ่ บ่เอาเด้ ไผอยากเป็นพระพุทธเจ้าจั่งซี้ ก็ฝึก ก็ไปขอวิธีการกับผู้เพิ่นสำเร็จแล้ว เพิ่นก็บอก แต่เฮาต้องเฮ็ดเอา แม่นบ่ล่ะ ไผอยากเป็นพระอรหันต์แบบใดก็ไปศึกษาแนวทางของเพิ่น ก็เฮ็ดเอาตั๊ว ไผอยากเป็นปัจเจกก็เฮ็ดไป นี่เอิ้นว่าเลือกได้ เอกนาโถ โลกนี้เป็นหนึ่ง สามารถเลือกได้ก็ตอนนี้ อยู่ในมีชีวิตตอนนี้ เริ่มต้นได้ตอนนี้ บ่อยากเกิดเด้ แน่ เพิ่นก็สั่งสอนอยู่ในหลักสูตรเพิ่นก็เลยเนาะ อยู่ที่เฮานั่น อยู่ที่เฮาเฮ็ดเอาเองเด้ มันบ่แม่นว่าไผสิไปดลบันดาลได้ บ่แม่นได้ที่คิดเอาเด้ มีแต่เฮ็ดเอา ต้องทำเอาเองทั้งนั้นเด้ มันจั่งสิเป็นไปได้ ทุกคนมีโอกาส มีสิทธิ์เสมอกันเบิดเลย บ่มีผู้หญิง บ่มีผู้ชาย บ่เกี่ยวกับศาสนาพร้อม ว่าตั้งแต่เป็นคนขึ้นมาแล้ว เป็นร่างมนุษย์ขึ้นมาแล้ว ก็มาหาฝึกหัดศึกษาเอาตั๊ว ตั้งแต่กี้ฝรั่งเขาเจ้าสิจักหยัง เมื่อเขามาพบมาพ้อแล้ว เขาก็มาอยากให้อาจารย์หลวงพ่อแนะนำให้ หลวงพ่อก็แนะให้ เฮ็ดไปแล้วเขาก็ได้ผลของเขาเองไหม แม่นบ่ล่ะ ถ้าสิเว้าเรื่องศาสนา เขาเป็นศาสนาคริสต์ แม่นบ่ซั่น เนี่ย มันเป็นชื่อมัน เป็นชื่อบอกอัตลักษณะบุคคลและประเทศ จั่งซี้นะ จั่งซี้แล้ว บัดฝึกหัดปฏิบัติแล้ว เข้าไปสู่ธรรมเสมอกัน จิตใจตั้งมั่นเสมอกัน เห็นความคิดได้เสมอกัน เข้าสู่ความว่างได้เสมอกัน ฌาน 1 2 3 4 ได้เสมอกัน นั่นแล้ว สิช้าหรือเร็วก็ขึ้นอยู่กับสติปัญญาของเจ้า สติเร็ว ปัญญาคือเห็นตามความจริง แล้วปล่อยออกนั่นตั๊ว บ่เข้าไปยึดมั่นถือมั่นนั่นเด้ล่ะ